నమస్తే, వెల్కమ్ టు గోపాలరెడ్డి యోగా. ఈరోజు మనము ఆవిరికి సంబంధించి హోమ్ రెమెడీని చేసి చూపిస్తాను. సీజన్ స్టార్ట్ అయింది కదా, మామూలు వర్షాకాలము అట్లా. ఇప్పుడు ఏంటంటే ఎక్కువగా జలుబులు అట్లా దగ్గులు రావడము, అలాంటివి వైరస్ సంబంధించి వ్యాధులు రావడము, ఇన్ఫెక్షన్స్, థ్రోట్ ఇన్ఫెక్షన్స్ అట్లా రకరకాల వ్యాధులు వస్తూ ఉంటాయి. దానికోసం మనము సింపుల్గా ఇంట్లో చేసుకునే హోమ్ రెమెడీ ఇది. కొంతమంది తెలిసి కూడా ఉంటుంది ఆవిరి పట్టుకోవడము, కానీ కొంతమంది చేయరు, పాలుమాలుతుంటారు. కానీ చాలా బాగా రిలీఫ్ వస్తుంది. ముక్కు తిప్పడు కానీ తలలో కూడా కొంచెం తల భారంగా ఉండడము, పెయిన్గా ఉండడము, అట్లాంటప్పుడు కూడా ఈ ఆవిరిని వేసుకోవడం వల్ల రిలీఫ్ అనేది ఇస్తుంది. ఖచ్చితంగా ట్రై చేయండి. ఇది మామూలుగా మనకి అట్లా కొంచెం సిమ్టమ్స్ అనిపించినప్పుడు కూడా ఈ ఆవిరిని వేసుకోవచ్చు. జలుబు వచ్చినప్పుడు అయితే ఖచ్చితంగా ఒక 3 times అట్లా డైలీ 3 days రోజుకు 3 సార్లు ఈ ఆవిరిని వేసుకోండి. చాలా బాగా రిలీఫ్ ఇస్తుంది, బాగా తగ్గుతుంది కూడా. దాన్ని ఎలా వేసుకోవాలో చూపిస్తాను. ఇది ఆవిరి వేసుకోవడానికి ట్యూబ్ లాగా ఉంటుంది, మెడికల్ షాప్లో దొరుకుతుంది. దీన్నైనా వేసుకోవచ్చు. ఇట్లా విక్స్ అయినా వేసుకోవచ్చు. జెండు బామ్, ఇంట్లో ఉండేది పసుపు చాలా బాగా రిలీఫ్ ఇస్తుంది. ఈ 4 మీరు దేన్నైనా వేసుకోవచ్చు. నీళ్ళని బాగా ఇట్లా మరిగించి ఉండాలి. ఇట్లా మరిగినటివి తీసుకోవాలి. దీంట్లో ఇట్లా వేసేసుకొని ఇలా కలబెట్టేసుకొని దీన్ని ఇట్లా ఆవిరి, నోరు కళ్ళు కూడా తెరిచే ఉంచాలి. ఇట్లా ఆవిరి వేసుకొని బెడ్షీట్ని కప్పుకోవాలి. విక్స్ అయినా వేసుకోవచ్చు. నేను చూపించడానికి ఇవి చూపించాను, పసుపు వేసాను. ఇట్లా మందపాటి బెడ్షీట్ని తీసుకోండి. దీన్ని ఇట్లా మన హైట్ కూడా ఇట్లా పొట్ట దగ్గరికి ఉండేటట్టు ఒక టీపాయనో లేదా స్టూల్ లాంటిదో ఏదో ఒకటి వేసుకోవచ్చు, లేదా కిందైనా కూర్చోవచ్చు. పిల్లలకైతే కొంచెం కింద దీనిపైన జల్లిళ్ళు లాంటిది పెట్టేసి ఆవిరి వేయండి, వాళ్ళు వినరు కాబట్టి వాళ్ళు కూడా వేసుకోవచ్చు. ఇలా వేసుకొని మొత్తం ఇట్లా కంప్లీట్గా ఇట్లా క్లోజ్ చేసి ఉండాలి. ఎక్కడ బయట గాలి అనేది లోపలికి రాకూడదు, లోపలిది బయట పోకూడదు ఆవిరి. ఇలా బాగా చెమటలు వస్తాయి. ఇది 3 minutes 5 minutes వరకు ఉంచవచ్చు, మీ స్టామినాని బట్టి అన్నమాట. ఎక్కువగా మనకు ఊపిరాలు ఎట్లా అనిపిస్తే ఒకసారి తీసేసి మళ్ళీ దీన్ని ఆవిరిని మళ్ళీ పట్టుకోవచ్చు. బాగా శ్వాస తీసుకోండి, వదలండి. నోట్లో కళ్ళల్లో అట్లా తలల భారం అంతా తగ్గుతుంది. చూసారు కదా, చెమటలంతా ఫేస్ అంతా చెమటలు పట్టేస్తాయి. బాగా అసలు ఇక్కడ ఉండే నీరును కూడా పీల్చేస్తుంది. చాలా బాగా ఉపయోగపడుతుంది ఇది ఆవిరి అనేది. చాలా సులభం కూడా. నీళ్లు మరిగించుకున్నామా, అవి వేసుకొని ఆవిరి పట్టుకున్నామా. చూసారు కదా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి. అలాగే మీకు యూస్ఫుల్ అనుకుంటే షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.